హలో గాయ్స్, మిషన్లో బట్టలు వేసాను, తీసి చూడండి ఎన్ని బట్టలు అయ్యాయి. అవన్నీ మేడ మీదకి వెళ్ళి మంచిగా ఎండేసేసాను. ఎండ వచ్చినప్పుడే గాయస్ ఈ ఎన్వైర్న్మెంట్ ఏంటో అసలు నాకు ఏం అర్థం కావట్లేదు. ఈ వెదర్ ఏంటో అసలు ఏం అర్థం కావట్లేదు. మార్నింగ్ ఏమో ఎండ వస్తుంది, నైట్ ఏమో వర్షం వస్తుంది. అందుకే ఎండ ఉన్నప్పుడే టకటక మిషన్లో బట్టలు వేసేసా. అన్నీ డాబా పైకి తీసుకెళ్ళి మొత్తం ఎండేసాను ఫ్రెండ్స్. చూడండి ఎన్ని బట్టలు ఉంది, ముగ్గురమే కానీ ఫుల్ బట్టలు అవుతాయి ఫ్రెండ్స్. సో లైక్, షేర్ అండ్ కామెంట్, ప్లీజ్ సబ్స్క్రైబ్.